హాయ్ గైస్, నేనైతే హైదరాబాద్ నుంచి బైక్ రైడ్ చేసుకుంటా నిన్న పంజాబ్ దాటేసి జమ్మూ అండ్ కాశ్మీర్లోకి అయితే ఎంటర్ అయిపోయినా. ప్రజెంట్ నేను ఉన్నదైతే కాశ్మీర్లో ఉన్న పుల్వామా ఏరియాలో. నిన్న నేను జమ్మూ దాటేసి కాశ్మీర్లోకి అయితే ఎంటర్ అయిపోయినా. నాకు లదాఖ్ ఇక్కడ నుంచి ఇంకొక 500 కిలోమీటర్ దూరం అయితే ఉంది. వీడియో లెంత్ అవుతుందని చెప్పేసి నేనైతే 2 పార్ట్స్గా డివైడ్ చేసిన. ఇదైతే పార్ట్ 2. పార్ట్ 1 ఎవరికైనా కావాలనుకుంటే నేను డిస్క్రిప్షన్లో లింక్ ఇస్తాను, అక్కడికి వెళ్ళి చూసేయండి. ఇంకా మనం లేట్ చేయకుండా వీడియోలోకి అయితే వెళ్ళిపోదాం. చాలామంది వీడియో చూస్తున్నారు కానీ సబ్స్క్రైబ్ చేసుకుంటలేరు. సబ్స్క్రైబ్ చేసుకో మామ.